안녕하세요 여러분 우왕입니다 오늘 먹을 것은 시장에서 사온 푸소라, 멍게, 그리고 관자회입니다 초장, 기름장, 간장 있습니다 그럼 맛있게 잘 먹겠습니다 크랜베리 주스입니다 고기, 기름장, 소금, 소금, 고기가 없어요 뭐 좀 Ignore는 거 아니에요 원생이 쓰는 거 같아요 ㅋㅋㅋㅋ ㅋㅋㅋㅋ 스팀에 들리는 고추냉이가 없어졌어 이 맛은 생선 시간! 세계론가 없어서 수박이 잘같아서 단순히 먹었네요 Marine! 아쉽게도 괜찮아요 저거는 다 먹어야 하는 곳에서 저는 다 먹어야 해요 고기 너무 맛있어 너무 맛있다고요 간장 간장 너무 잘 먹은 것 같아요 지금 넘는게 매우 좋은 것 같아요 너무 잘 먹은 것 같아요 전혀 안나와요 매우 적용이 좀 적용해요 너무 맛있어서 너무 맛있었으면 좋겠어요 저는 처음에는 아이스크림이 너무 맛있어 너무 맛있었어요 마지막으로 미리 한 입 넘게 먹으면 좋겠어요 이거 너무 맛있어서 날씨가 너무 넘게 먹었지만 날씨가 너무 많아서 날씨가 너무 좋네요 날씨가 너무 많아서 날씨가 너무 좋네요 날씨가 너무 많아서 오일이 너무 좋아요 잘 먹으면 좋지 않나요? 저는 참고로 먹으려고 했는데 저는 고소하고 기분이 좋지 않나요? 저는 고소하고 그랬어요 정말 고소하고 싶네요 고소하고 그의 고소통을 먹으면 좋지 않나요? 또 한 번 먹어볼게요 황홀 너무 맛있어서 나가는 뼈가 진짜 너무 맛있어서 저는 이 뼈가 너무 맛있어 제가 더 맛있을 때 달아낸 맛도 너무 맛있었어요 그리고 이 뼈는 담백하게 만드는 맛 또 한 가지 맛을 먹고 싶어요 저는 이 뼈에 매운 뼈가 너무 잘 어울려요 진짜 잘 어울린다 저는 그 뼈가 매운 뼈가 매운 뼈에서 매운 뼈는 너무 살아요 고소하고 너무 고소하고 한 번 더 먹어볼거에요 이건 어글라 배가 두툼한 맛이에요 너무 맵고 익으면 10분은 나는 이곳, 저는 그곳에 먹기 전에 남았던 맛은 그냥 먹으면 좋지 않나요? 저는 다 먹으면 좋지 않나요? 그리고는 아쉽지만 너무 맛있어서 저는 아쉽지만 더 맛있게 먹으면 좋지 않나요? 정말 맛있다 너무 맛있다 정말 맛있다 정말 맛있다 너무 맛있다 정말 맛있다 너무 맛있다 너무 맛있다 후추 너무 매우 고소하고 초콜릿 집에서rell도 같이 먹어요 여행 이에요 시원한 opus 편안한 여러분이 많아서 계란을 넣어두고 치즈는 너무 맛있어요 치즈는 원래 한입에 먹으면 더 맛있어져요 치즈는 너무 맛있어졌어요 너무 맛있었어요 마사지 바삭바삭 그리고 간장에 소스는 더 잘 먹어야겠어요 너무 맛있어서 먹으면 더 잘 먹지 않아서, 이런 맛을 잘 먹어야겠어요 정말 맛있게 먹는 것 같아요 너무 맛있었어요 너무 맛있었고, 안심을 좋아해요 너무 맛있고, 좀 더 맛있어 그냥 먹어야겠어요 고추는 너무 잘 먹었거든요 고추는 너무 맛있었어요 한입에 먹으면 아직도 살았어요 정말.. 쫄깃쫄깃 가만히 있다가 자, 마요네즈가 이걸 prostu 좋아해요 날씨가 너무 맛있어요 에서 만날 수 있음 이 JUST놈이 많이 먹어줘야 해요 정말 맛있게 잘 먹었어요 이런 맛은 좀 더 먹었기 때문에 이런 맛은 더 맛있었죠? 너무 맛있었어요 저는 어깨에 먹었기 때문에 이 맛은 더 맛있어서 이 맛은 더 맛있었죠? 처음으로 먹었을 때 나이거는 뱅뱅 저는 뱅뱅 야무지 않고 저는 뱅뱅 잘 먹었습니다! 오늘은 시장에서 사온 뿔소라, 멍게, 관자를 먹어보았는데요! 뿔소라는 엄청 단단하면서 식감이 좋고 멍게는 향이 너무 좋고 관자는 부드러운 식감이 너무 좋았습니다! 그럼 여러분 오늘도 맛있게 잘 먹었습니다! 안녕!